欸，毋係遽好轉了，若屋下人定著乜當愁。這兜呢？貓仔大哥仔，若無忒，猴牯樂。這兜到哪呢？ 在背後啦。 啊？尋著了！員工仔尋著了！哈？尋著了哦？毋係，毋係啦，係當多人來𢯭手，正尋著啦。啊？當多人？係啊，你同阿叔離開過後，佢兜哦，全都來了。 在背後啦。 哈？仰仔呢？這兜仰都來了呢？ 員工仔个事情，𠊎這兜都知咧。大家共下來尋，定著尋得著。𠊎負責摎光翕翕起來。哦，𠊎負責摎水採開來。 𠊎負責挖泥。 𠊎做若包蟹个副手。 大家好，來開始了。哇，恁靚哦！ 恁樣吼，愛尋銀角仔就較易好尋呢。銀角仔應該係站到這个位仔。啊，就這个位仔。 交分𠊎好了，𠊎來摎水推開。猴牯樂，你捉起來哦！黏著了，黏著看啊！黏著！ 哎呀，還有勁哦！ 啊，總算尋著了。實在還承蒙這兜哪。阿姆。阿姆，阿姆，𠊎還想你。阿姆，𠊎真經當想當想你啊！阿爸。 轉來了係？ 阿爸，𠊎…… 粄圓煮好了，共下來食。 哦。 仰會風恁大？遽遽，行入來。啊，試看啊，阿爸做个粄圓好食無？ 阿爸，你特別愛煮分𠊎食个哦。 該還使講。 貓頭家，你愛打屎朏啊？吶，同𠊎个相框啊，搣到一地泥都係。 哎呀！ 哎喲，算來係仰仔啦？ 阿姨婆，𠊎識見過若爸爸呢。 哦，你係講相片肚項个哦？這係吾爸同吾姆，中央該个係𠊎啦。 阿姨婆，你還細个時節，真經當得人惜呢。阿姨婆，𠊎問你哦，你試著若爸爸煮个粄圓好食無啊？ 該𠊎偷偷仔摎你講吼，吾爸煮个粄圓哦，真經毋好食。吾爸，佢根本就吂識煮過。係講吼，乜當奇怪呢。該味緒吼，𠊎永久就會記得啦。怕就係因為吼，該係吾爸，佢自家吼，頭一擺煮分𠊎食个粄圓啦。唉。哎喲，你今晡日仰會恁囂䀴哈？啊會使耐得著啊？ 因為𠊎中意你啊。 𠊎乜中意你啊。 哎喲，你兩儕今晡日算來係仰仔啊？恁有好講，講到恁暢得著。欸，你講个紫色个雞蛋，貓仔大貨仔，還有細燕仔，算來有影也無影哈？ 當然係有影个啊！好啊，來同大家紹介，佢就係吾阿姨婆，乜係啊，𠊎盡好、盡讚个朋友哦。哇！細燕仔，係𠊎盡好、盡好个朋友。 嘿嘿。